오늘 저희 아둘라스쿨 2AM 편 마지막 곡은 잘못했어. 잘못했어입니다, 여러분. 내가 잘못했어. 내 말이 달달달콤했어. 맨날 말로 날 꼬는 걸 몰랐어. 너무 잘해. 이거 뭐야? 이런 것도 있었어? Baby, 와, you 진훈이. really wanna hurt me? 와, 대박이다. Why were you doing this to me? Why? 남자들 얘기 안 좋다는 인식 어떡하면 좋아. 모르는 요 그림자손 못 들은 척 넘어가 보려고 해봐도 자꾸 지근대는 친구에게 짓는 웃음 고치라고 그만하라고 아무리 너에게 말해도 몰라 어떻게 노래 미안하다 이거 창미 형 불렀거든. 그때 하겠다는 말도 다 그때뿐 내 가슴 아픈 걸 알면서도 자꾸만 반복되는 걸 와우! 내가 잘못했어 네 말이 달달달콤했어 맨날 말로 날 꼬는 걸 몰랐어 Baby you breaking my heart Baby you hurting my heart 그만두고 싶네 잘못한 걸 안네 다시 네 곁에 돌아가 예스! 야 이거 취소 잘 눌러 점수 나오게 눌러야 돼. 야 그만해. 미안하다 계속하라고 그때뿐 계속하라고 변하겠다는 말 다 그때뿐 내 가슴 아파. 걸 알면서도 자꾸만 반복되는 걸 모두 소리 지르지 말고 박수 쳐 못했어 네 말이 달달달콤했어 맨날 말로 날 꼬르는 걸 몰랐어 Baby you breaking my heart. Baby, 너 우는 거 아니지 지금? 깡이지? 이건 열정이에요. 그만두고 싶네. 잘못된 걸 아는데 다시 네 곁에 돌아가. 보여줘, 친구야. 이끄도 건너간 내 몸만 지고 싶어 없는 바보란 난 사랑이 쏟고도 눈물을 닦고 위로만 들을 때 내게로 가. 네가 놀라버린 장난감이란 사실에 기분이 찬다. 왜? 난 오늘도 네 앞에서 야! 뿌이. 그래 되겠지? 인정. 오케이. 인정. 와, 진짜 몇 점 나왔을까?